అందరికీ క్షణార్థులు మంచిగా ఉన్నారులా నేనైతే మంచిగా ఉన్నా మీరు మంచిగా ఉండాలని కోరుకుంటున్నాను. ముందుగా మన ఛానల్ ఫస్ట్ టైం కనుక చూస్తున్నట్టయితే కిందనే ఉన్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయడం అసలు మర్చిపోకండి. ఎందుకంటే నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుంది. వీడియో లాస్ట్ వరకు చూసి ఒక లైక్ అయితే చేయండి. ఇది నేను అమెజాన్లో తీసుకున్న ఇది 2 types ఆఫ్ ప్లమ్ లీవ్స్ మోల్డ్ ఫర్ డెకరేటింగ్ కేక్స్. అంటే ప్యాన్ లీవ్స్, సిలికాన్ మోల్డ్, ఫ్లవర్ లీఫ్ షేప్ మోల్డ్, కేక్, కప్ కేక్స్, డెకరేటింగ్ టాపర్స్, క్యాండీ, చాక్లెట్ మేకింగ్ ఈ విధంగానైతే వస్తుంది. ఇది నాకు 175 రూపీస్కి అయితే వచ్చింది అమెజాన్లో. ఇది మనం కేక్ పైన డెకరేటింగ్ చేసుకోవడానికి కానీ చాక్లెట్ లీవ్స్ వేసుకోవడానికి అయితే చాలా బాగా యూజ్ అవుతుంది. ప్లీజ్ నా ఛానల్ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఓకే దోస్తులు, బై బై దోస్తులు.